హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ భాగ్య. ఇవాల్టి మన రెసిపీ ఏంటంటే బ్రౌన్ బ్రెడ్ ఆమ్లెట్ అండి. చాలా టేస్టీగా, ఫ్లఫీగా, తిన్నా కొద్దీ తినాలనిపించేంతగా ఉంటుంది. బ్రేక్ఫాస్ట్లో 2 బ్రెడ్ స్లైస్తో ఇలా ఆమ్లెట్ చేసుకొని తిన్నట్లయితే మన కడుపు ఫుల్గా నిండిపోతుందండి. చాలా టేస్టీగా ఉంటుంది. మీరు ఒక్కసారి ట్రై చేస్తే మళ్ళీ మళ్ళీ చేసుకొని తినేలాగా ఉంటుంది. ఇప్పుడు ఆ ప్రాసెస్ ఏంటో చూద్దాం, ఓకేనా? ముందుగా ఒక బౌల్ తీసుకొని 3 ఎగ్స్ మనం పగలగొట్టి ఇలా వేసుకోవాలండి. చూడండి, అంటే మనం ఎక్కువ క్వాంటిటీలో చేసుకోవాలనుకుంటే ఎక్కువ చేసుకోవచ్చు. నేను 2 బ్రెడ్ తీసుకుంటున్నాను, ఎందుకంటే బ్రౌన్ బ్రెడ్ చాలా పెద్ద సైజులో ఉంటాయి కదా, వాటి కోసం నేను 3 ఎగ్స్ తీసుకున్నాను అనమాట. ఇలా ఈ పగలగొట్టి వేసుకున్న తర్వాత ఒక మీడియం సైజు ఆనియన్ కట్ చేసుకొని వేసుకోవాలి. చాలా చిన్న పీసెస్ ఉండాలండి, ఎందుకంటే ఆమ్లెట్లు చాలా పెద్దగా ఉంటే కొంచెం బాగోదన్నమాట. అలాగే 2 పచ్చిమిర్చి చిన్నగా తరిగి వేసుకోవాలి. అలాగే ఒక రెమ్మ కరివేపాకు సన్నగా తరిగి వేసుకోవాలి. రుచికి సరిపడేంత సాల్ట్ వేసుకొని స్పైసీ కోసం కొంచెం మిర్చి పౌడర్ని ఎక్కువ యాడ్ చేసుకోవాలి. అలాగే ఒక 1/2 టేబుల్ స్పూను ధనియా పౌడర్ని కూడా యాడ్ చేసుకోవాలి. ఇలా వీటన్నింటినీ చక్కగా కలుపుకోవాలన్నమాట. మిర్చి పౌడర్, సాల్ట్, ధనియా పొడి కలిసేటట్టు చాలా స్పీడ్గా ఇలా బీట్ చేసుకోవాలన్నమాట. ఇలా బీట్ చేసుకోవడం వల్ల మనకు ఉండలుండలు అనేది ఉండదు, చాలా ఫైన్గా మిక్స్ అవుతుంది. చూడండి, ఇలా స్పూన్తో మనం కలుపుకుంటే సరిపోతుందండి. విస్కర్ కూడా అవసరం లేదు, దానికంటే చాలా బాగా కలపవచ్చు అనమాట. ఎందుకంటే మనం బౌల్ని క్రాస్ పెట్టి అలా స్పూన్తో తిప్పితే చాలా ఫైన్గా అయిపోతుంది. అది పక్కన పెట్టేసుకొని ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక పేనం పెట్టుకొని ఆ పేనం హీట్ ఎక్కిన తర్వాత మనం ఆయిల్ వేసి మొత్తం పేనం మీద స్ప్రెడ్ చేసుకోవాలి. ఫ్లేమ్ మాత్రం మీడియంలోనే పెట్టుకోవాలండి, ఎందుకంటే హై ఫ్లేమ్లో పెట్టినట్టయితే మాడిపోద్ది, స్లో అయితే కొంచెం లేట్ అవుద్ది అనమాట. అలా మీడియం ఫ్లేమ్లో పెట్టుకున్న తర్వాత మనం కలిపి పెట్టుకున్నటువంటి ఈ ఎగ్ మిశ్రమాన్ని ఈ పేనం పైన దోశలా కొంచెం పెద్దగా వేసుకోవాలన్నమాట. ఇలా మొత్తం పేనం పైన ఎగ్గుని వేసుకున్న తర్వాత మనం ముందుగా కొద్దిగా ఆయిల్లో వేయించుకొని పెట్టుకున్న బ్రెడ్ పీసెస్ అండి, ఇవి 2 బ్రౌన్ బ్రెడ్ పీసెస్ అన్నమాట. వీటిని ముందు ఆమ్లెట్లో ఒక సైడ్ అద్ది మరొక వైపు కూడా వేసుకోవాలన్నమాట. పైన కూడా కొంచెం ఎగ్ ఉంటుంది అన్నమాట. ఇప్పుడు ఇంకొంచెం పలచగా ఉంది అనుకుంటే థిక్గా ఉండాలా, మనకు ఆమ్లెట్ ఎక్కువగా కావాలి, సెకండ్ వైపు కూడా ఉండాలి అనుకుంటే కొద్దిగా పైన కూడా వేసుకోండి. ఇప్పుడు మనకు ఆమ్లెట్ కిందికి కాలిందా లేదని ఒకసారి చెక్ చేసుకోవాలి. ఇలా చెక్ చేసుకున్న తర్వాత మిడిల్లోకి కట్ చేసుకోవాలన్నమాట. ఇలా కట్ చేసుకున్న తర్వాత ఏ పీస్కి ఆ పీసు రివర్స్లో వేసుకోవాలన్నమాట. చూడండి, ఇలా రివర్స్ వేసుకోవాలి. అలా రివర్స్ వేసుకొని కాలిన తర్వాత మనం ఒక సర్వింగ్ ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే బ్రౌన్ బ్రెడ్ ఆమ్లెట్ రెడీ అండి. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ నొక్కి ఆల్ నొక్కండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ ద్వారా వచ్చేస్తుంది. అప్పుడు వీడియోని అనేది మిస్ కాకుండా చూడొచ్చు అనమాట, ఓకేనా? మరొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు బాయ్ బాయ్.